สวัสดีครับ สวัสดีครับ วัยรุ่นอีสานบ้านน้อยครับ เช้านี้มื้อนี้ก็พาพี่พาน้องมาอยู่หน้าคันคายรีสอร์ทครับ วัยรุ่นว่าสิปิดตำนานคันคายรีสอร์ทครับมื้อนี้ สิม้างออก เอาขึ้นไว้ ไปเก็บไว้ แต่ก่อนสิม้างก็มีของฝากของต้อนครับ มาจากแฟนคลับ นี่นะครับ ฝากมาให้วัยรุ่น บวกแม่วันศิลป์ครับ สิแม่นอิหยังก็มาเบิ่งนำกันเด้อครับนี่ ลุ้นกัน ลุ้นมาเบิ่งว่าแม่นอิหยัง เพิ่นฝากมาให้ทีมงานอีสานบ้านน้อย มีของฝากของต้อน เพิ่นก็บ่ขอออกนามครับ เอา บ่าวปุ้ยเปิดดู โอ้ สวัสดีครับ ลืมมัน ลืมไม่ใช่ตู้เว้ย โอ้ กาแฟก็ว่าดีคือกัน กาแฟ น้องไฟ เอ้ย หล่า นั่งลง นั่งลง ลูก นั่งลง นั่งลง นั่งงามๆ นั่งงามๆ มันสิบ่ได้กินขนมเด้ เออ นั่นนะ คักเนาะ สวัสดีครับก่อน ครับ สวัสดีครับ วัยรุ่นว่าสิเอาเฟียงนี่ขึ้นเก็บไว้ครับ คันคายรีสอร์ท อีกหน่อยก็สิลงไฮ่ลงนา ฝนตกลงมาหลายมื้อหลายเว็นแล้วครับ ก็พอซุ่มๆ นี่ละ เลยมาเบิ่งกัน แม่นหยังล่ะบ่าวปุ้ย โอ้ แนวอยู่แนวกินครับ ปลามีแต่ไห้ ปลามีแต่ไห้ บ่มีหัว โอ้ อิหยังนี่ แม่วันศิลป์ แม่วันศิลป์ครับนี่ เดี๋ยวเบิ่งเด้อพี่น้อง นี่หยังแน่ในนี่ เอาของแม่วันศิลป์ ครับ อ๋อ มีแม่วันศิลป์มีหนังสือพร้อมอยู่ในนี่ครับ แม่ใหญ่ตู้พะนะ แม่ตู้ ขอบคุณเด้อ แม่อาณาสำนี่ โอ้ แม่สำ นาสำ อันนี้ก็แม่วันศิลป์ ครับ อันนี้ก็ของแม่วันศิลป์ เดี๋ยวเด้อ อันนี้นาสำ เออ นาสำ อ๋อ นาสำ เจริญ ครับ อันนี้ก็แม่ตู้ครับ ขอบคุณครับ น้องไผ่ ถุงเปล่าติ เอา เขียนชื่อไว้พร้อม เขียนชื่อไว้พร้อม กันอีก นี่ แม่ใหญ่ตู้ แม่ตู้ครับ อ้าว 10 บาท เอาแม่ตู้เหรอ ขอบคุณหลายๆ เด้อ นาสำ 10 บาท 10 บาท อันนี้ก็แม่วันศิลป์ โอ้ ต่อไป ครับ มีจดหมายพร้อม จดหมาย จดหมาย เออ วางได้ล่ะนี่ มันหยังนั่นคือมีจดหมายพร้อม ให้พ่อใหญ่รุ่น อิหยัง เป็นตัวแทนมอบให้เด็กๆ ค่าขนม เด็กใดล่ะ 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 โอ้ บ่าวปุ้ยก็สิเป็นเด็กน้อย เออ เด็กน้อย เอา ยังไงก็ขอบคุณหลายๆ นะครับ เดี๋ยวไปรุ่นก็สิเป็นมอบให้ลูกให้หลาน เพื่อเป็นค่าขนมให้ลูกให้หลานเฮานี่แหละครับ เนาะ เดี๋ยวขอบคุณเด้อ ขอบคุณนะครับ ขอบคุณครับ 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 ยังไงก็ขอบคุณหลายๆ ครับ อยู่กรุงเทพฯ กรุงไทยก็แม่น เอาคนก็ว่าดีไป ครับ เด็กๆ นี่ก็ ขอเป็นเด็กจักมื้อ โอ้ บ่ได้แล้ว เพิ่นได้แล้ว ได้แล้ว ได้แล้วครับ จ้า ได้แล้ว ขอบคุณหลายๆ นะครับ ที่ส่งมาให้ พอได้อยู่ได้กิน แนวอยู่แนวกิน แล้วก็พร้อมค่าขนมให้เด็กน้อยครับ ขอบคุณหลายๆ ครับ ก็ขอให้สิ่งศักดิ์สิทธิ์จงดลบันดาลให้ผู้เพิ่นส่งของมาให้นี่นะครับ จงเจริญเจริญครับ อยู่ดีมีแฮง สุขภาพแข็งแรง ตลอดปีตลอดไปครับ คุ้มเจ็บอย่าได้ คุ้มไข้อย่าได้มี ครับ แม่น ขอบคุณหลายๆ ฝูงพะโล้พยาธิ อย่ามายื้อยองยาม พี่น้องเอ้ย เอาได้มา ม้างคันคายรีสอร์ทนำกันเด้อครับ มื้อนี้ครับ ครับ ขอบคุณครับ ครับ สวัสดีครับ โชคดีมีความสุขเด้อ ผู้ส่งของมาอยู่ให้กินกันเลย ครับพี่น้อง มื้อนี้วัยรุ่นเป็นตัวแทนของเด็กน้อยพะนะ ครับ ยังแนววัยรุ่นในหันของน้องปุ๋ย เออ น้องอันปุ๋ยกับน้องปุ๋ยบ่มีติ เงินที่แฟนคลับเพิ่นส่งมาให้ครับ โอ้ ว่าเป็นค่าขนมของเด็กน้อย วัยรุ่นเป็นตัวแทนนี่เด้อว่าซั่น มีรายชื่อ เอาน้องแน็กครับ วันศิลป์ครับ น้องแน็กวันศิลป์ สวัสดีครับ โอ้ ทรงผมแม่คือแน่นอนแต่ว่า ขอบคุณครับจ้ะ น้องแท็กครับ ให้แม่วันศิลป์ไปรับแทนครับ น้องแท็กครับ น้องแท็กบ่อยู่ ไปอยู่วัดนำหลวงพ่อครับ น้องสำ น้องไฟครับ เพื่อมีน้องกิดบ่ปะนะ แม่น้องไฟก็มาฮอดครับ โอ้ มานี่ นี่ของน้องไอ้ ห่วย เป็นน้องอยู่บ่รุ่นนี้ ไอ้ โอ้ เปิดหมวกมันยังน้อยได้เพียง จะได้ขอบคุณหลายๆ นะครับ ที่ส่งเงินหรือว่าเป็นค่าขนมให้ลูกให้หลานเฮาช่วงนี้ครับ ขอบคุณหลายๆ เอาใส่ละเด็กน้อยผู้ใหญ่พร้อมดิ ขอบคุณพร้อมกันว่าขอบคุณครับ มาที่นี่มา ขอบคุณทั้งผู้น้อยผู้ใหญ่แล้วครับ ขอบคุณครับ ครับผม เออ อ่ะ จะได้ไปหมางคันคายรีสอร์ทนำกันเด้อครับมื้อนี้ ได้เวลาแล้วครับพี่น้อง วัยรุ่นที่พาทีมงานมาหมางคันคายรีสอร์ท หลายผู้หลายคนว่าเท่านั้นก่อนเท่านี้ก่อน แต่ว่ามื้อนี้วัยรุ่นสิให้พากันทายเบิ่งหมู่สิหมางนี่ล่ะว่าสิได้จักก้อน ผู้ใดทายถืกให้ 100 ครับ เป็นรางวัลค่าลูกขยัน แม่น้องไผ่ 100 เอาสิ เอาสิ แม่น้องไผ่นี่ นี่เจ้าทายเท่าไหร่นี่ เจ้าเขียนชื่อไว้เลยว่า แม่น้องไผ่ แม่ตู้ บ่าวปุ้ย น้องไอ้ แม่ตู้ แม่ตู้ทายว่า 69 ก้อน เออ 69 เจ้าก็ไปเขียนชื่อ เจ้าไปเขียนชื่อ โอ้ย อย่ามาดมคนบ่ เอาเขียนชื่อ เขียนชื่อ 80 ครับ ผู้ใดทายถืกให้ 100 ครับ 80 มั่นใจเลย เขียนชื่อ เขียนชื่อ ใกล้เคียง สมมุติว่ามัน 70 ก้อน คันผู้ใดว่า 69 ก็ถือว่าถืกครับ 80 80 หือ หรือว่าเกินก้อนหนึ่งก็ คันมัน 70 จังซี่ก็ ผู้ว่า 69 ก็ไป ให้ก้อนหนึ่ง ให้เกินก้อนหนึ่ง ให้หลุดก้อนหนึ่งครับ ถือว่าหมาน ถือว่าทายถืกครับ แต่ว่าดีบ่ดีสิมีหนู โอ้ พี่น้องเอ้ย หยังบ่ มี ลูกเอิ้นกาแฟมารัดเด้อ สงสัยสิมีหนูบ่นี่เตี้ย มี มี ปาดลูก ปาดนี่ลูก โอ้ อันนี้บ่แม่นปาดเด้ ปาดอันออกจากกันนี่นะ ปาดเสี้ยงไนลอนข้างใน ฮะ เออ ปาดเบิ่ง ปาดเบิ่ง เอาพากันลงชื่อเด้อ ลงชื่อแล้วว่าของผู้ใดสิเท่าใด เนี่ย ของ ปาดเอาเฉพาะเสี้ยงฟางออกเด้อ อย่าใส่อันนั้น 80 เอ้ย เราสิพาพี่พาน้องเบิ่งโครงสร้าง เอาป้ายโฆษณาลงนำเด้อน้องไอ้ 76 เพราะว่าพญารุ่นเฮ็ดฐานให้มันแข็งแรงครับ เพื่อว่ามันสิบ่พัง นั่นล่ะ เอา ทายเบิ่ง ทายเบิ่ง เกินอันหนึ่ง หลุดอันหนึ่งครับ ถือว่าถืก เอาไปเลยครับ 1,000 ครับ 68 1,000 1,000 หรือว่า 1,000 สตางค์ แม่ตู้ 69 แม่น 1,000 ฮึ ตู้กับน้องไอ้ลื่นกันอันเดียว ฮึ แม่วันศิลป์ จ้ะ 1,000 สตางค์นี่เท่ากับ 100 เด้เนาะ บ่ฮู้ 100 มี โอ้ บาทหนึ่งมี 100 สตางค์แม่ แม่นเอา 1,000 นี่เด้อ ก้อนหนึ่งนี่ออกกันเด้อ เอา นี่ ออกมาเลย นับเลย นับเลย เอาขึ้นรถเลยบ่ บ่ ท่านเอาขึ้นก็ได้ คือสิเอาขึ้นเลยบ่ปุ้ย เอาขึ้นรถไป หมู่ก้อนงามๆ บ่ขึ้น หมู่ก้อนขี้ไล่ เดี๋ยวเอาไว้นี่ล่ะ เดี๋ยวพญารุ่นสิเอาไปลงสา มา มา แม่วันศิลป์เอาอันนี้มาให้เบิ่งนะ อันบ่แม่น อันหมู่ทายไว้นี่ สามนี่ 60 ตู้ 69 จิต 100 น้องไอ้ 68 ไผ่ 60 แล้วก็ปุ๋ย 65 ปุ๋ย 75 แน็ก 80 เอาลุ้นนำกันครับ ว่าสิได้จักก้อน นี่นะครับ หมู่ก้อนขี้ไล่ๆ กัน เอาออกไปต่างหากเด้อ หมู่ก้อนงามๆ ยังเอาขึ้นรถ นับคือเก่า นับคือเก่า ลุ้นเงินร้อยไปลุ้น ยัง ไม่ยังล่ะ ไม่ยัง ไม่ยัง ไปกระแทกพ่อหยังบ่ ไปลุก แล้วบ่ แล้วบ่ ลุก เป็นแล้วบ่ปุ้ย ผู้ใดสิใกล้ คุณแม่กาแฟข้างผม โครงสร้างครับพี่น้องนี่ แตกก็ไว้ส่วนแตกเด้อ แต่ก็นับให้คือเก่าเด้อ เอา โอ้ มีหอดคุยหนูตัวนี้แหม เอา จัดเบิ่ง จัดเบิ่ง ปิดตำนานคันคายรีสอร์ทครับพี่น้อง นี่ล่ะ เพราะว่ามันช่วงหน้าฝนมาแล้ว นี่แหละครับโครงสร้างมัน นี่ครับ ผู้ใดเป็นผู้เฮ็ดล่ะ จังหวะ ฝีมือแท้เนาะ นี่ครับ น้ำเย็นครับ สามทหารเสือนี่ไทยนะโมบ่เหรอลูก เป็นแต่ได้อัน ปาดก่อน ดึงมาได้ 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 ต้องมาปาดเสียกฟางก่อน เออ ใจเย็น ใจเย็น ไผไทยแม่นครับพี่น้อง หลายผู้หลายคน โอ้ย ไทยซอยกันเด้อ พอดีสิไทยเท่าไหร่ นี่ครับ 57 58 ซะเนาะ เออเนาะ ว่าบ่ได้ ได้เขียนไว้แล้ว เปลี่ยนบ่ได้ครับ เปลี่ยนบ่ได้ ขอเปลี่ยนแหน่ เปลี่ยนได้อยู่ แต่ว่ารถเครื่องคาเด้อ จาก 100 เหลือ 50 เออ ผู้ใดหน่อยสุดแม่ เอา จะเอา ฮะ โอ้ย สงสัยแม่น้องไผมีการนับ แต่ก็แยกออก นับให้คือเก่า ปิดตำนานคันคายรีสอร์ทครับพี่น้องเอ้ย บาดนี้ พุ้นละ ปีหน้าฟ้าใหม่ฝนดี จั่งสิได้เฮ็ด ปีนี้ก็สมาเป็นตาแล้งแท้ บ้านเฮาก็ได้ เป็นตาได้เฟียงมาอัดเฮ็ดคันคายรีสอร์ทให้พี่น้องเฮาอีกบ่บุ เบิ่งบรรยากาศแล้ว อึมครึมอึมครึมมาก็ไปทางใหม่ เอาระวังดีๆ เด้อ ระวังดีๆ ระวังดีๆ ค่อยปาด ค่อยแกะ ค่อยไง ค่อยปาดออก ก้อนใดงามๆ ก็เอาขึ้นไป ก้อนใดขี้ร้ายวัยรุ่นเดี๋ยวไปลงสาครับ เพราะว่าเอาไปเฮ็ดให้มันน้ำมันใส ให้มันน้ำแดงตรงๆ หลังจากที่ว่านั่น ปาดก้อนมีตัว เออ นั่นละ ครับ ผู้ใดบอกเจ้าว่าเอาเฟียงลงแล้วมันน้ำใส เอา ข่อยเบิ่งในความปัญญาของ ภูมิปัญญาของข่อยนี่ละ ว่ามันสิใส เพิ่นก็ แม่น เพิ่นเอาบัวมาปลูกด้วยล่ะ เออ บัวก็สิปลูกอยู่ ลูกสาวเจ้าตัว ตุ๊ตู่ว่า พ่อ เอาบัวไปปลูกเด้อพ่อ ว่านะ มันจังใสสิ มันจังใส มันจังงาม ว่าซั่น นั่นล่ะ น้องไอ้เอาจั่งซั่น เอาไปอันนั่นเลยบักละ เอาแยกออกเลย หมู่ขี้ไล่ หมู่ติดดินติดหยัง สามทหารเสือครับ โถแม่พรอยู่วอชิงตันครับ ว่า โอ้ย มักสาวกาแฟเด้ สามทหารเสือ ลูกชายลูกสาววัยรุ่นแม่มันนะ เขาได้หนูแล้ว โอ้ย โอ้ บักโคนเอาไปเลยติโคน เว้ย พ่อว่าสิพาพี่พาน้องมึง บักโคนไปแล้วพี่น้องเอ้ย เอาหนูไปแล้ว ปาดเอาเด้อ ปาดเอาเด้อ อย่าจะดึงเลยบ่ได้ เดี๋ยวฐานทัพสิพัง นี่ครับ เฮ็ดเพื่อว่าสิได้อัน ให้มันความแข็งแกร่ง นี่ครับ เป็นก้อน เป็นเบาปุ้ย กาแฟมีหยังบ่อีหล่ะ กาแฟมาไทยนำหมู่เด้อ พ่อว่ากินขนมนำเด้ ได้นะ ผู้ใดสิได้ ผู้ใดสิถืกพี่น้องเอ้ย ผู้ใดสิได้นะ เป็นไงคุณเสมียน 22 นะจ๊ะ โอ้ย ฮะ 22 เอาแต่อยู่ทั้งรถ 22 จ้า เอาล่ะครับพี่น้อง บ่เอาแล้วอันนั้น อย่าจะนับอันเก่าใส่เด้อ เสียวลงไปนี่ก็สิเค้กอีกอยู่เด้อ คุณเสมียน คันคุณเสมียนพลาดนี่ปรับคุณเสมียนเด้อ บอกให้ นี่แล้วเอาได้นี่ดำๆ นี่ อันนี้เอานี่ลง เอานี่ลงไปแถวลงสา เออ หมู่แบบนี้เอาลงสา เอาได้ปั๊มโย่ ได้ปั๊มโย่ เต็มแล้ว น้องไงเอาแล่นรถขึ้นไปเดินพุ่น มาจอดไว้ซื่อนี่ล่ะนี่ เอาไปถ่ายงัวกิน เอารอบนี้ 25 แล้ว ลบเด้อ ไอ้สิไปแล้วเด้อ แล่นออกขวาวนขึ้นไปแล้วก็ไปนี่ล่ะ มาเดินใกล้ๆ กับแท้งน้ำเฮานี่ล่ะ จังสิก็นับเอาสิไปเดิน นับบ่เบิด นับบ่เบิด วัยรุ่นให้เป็นกำลังน้ำใจกับทีมงานครับ ผู้มาม้างมานี่เฮ็ดซอยกัน เออ ย่าได้ก็ย่าเอาไปตัว 100 บ่ว่า โอ้ย บางคนสิไปเอาเฟียงลงติคน บ่ไป บ่ไป บักหล่า บ่ไป กาแฟ บ่ไป อีหล่ามาหาหนูสิไปเฟียงลงรถติ เออ เออ บ่ยาก บ่ยาก ผู้ใดได้เอา นี่เสื้อนี่ เสื้อนี่ ผู้ใดได้ซื้อแนวมาเลี้ยง บ่เป็นหยัง บ่เป็นหยัง ไปบอกมอง ไปบอกมอง ไปยืน เมียน้องไผว่า เมียน้องไผว่าครึ่งหนึ่งก็สิเอาวะพะนะ นับทั่วหรือบ่ พี่แล้ว ผู้เสียดำๆ พี่ละ พี่ละผู้อันร้อยหนึ่ง เอาถอยมา ถอยมา โอ้ย หลายโพด โอ้ย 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 มือใหม่หัดครับพี่น้อง ให้ลูกหลานหัดขับรถ ถอย ถอย น่ะ ตรงมาเลย เอามาทางนี้หน่อย มาทางนี้หน่อย มาทางนี้หน่อย พ่อ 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 เบรก เบรก พะนะ ผู้เมียว่า นี่เราลงเดินนี่ละ นี่ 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 เดินทางพี่ สองวันเนี้ย เออ สอง เนี่ยลงเดินแล้วนี่ละ เอานี่ละ นี่ละ ถ่ายงัวกิน บุ้ย พี่น้องเอ้ย ลุ้นนำกันเด้อ พอดีสิได้เถือก โอ้ ทีมงานจัดไปทางพี่ครับพี่น้อง ไปเบิ่ง ไปเบิ่ง ไปลุ้นเบิ่ง พอดีสิได้แม่นไทยเถือก ผู้เสมียนอย่าไปแก้อันตัวเลขเด้อเสมียน มันจบกันแค่รีสอร์ทแล้วพี่น้อง วันนี้แปลนไว้ได้แล้ว เหลือแต่ห้าง นี่นะครับ โครงสร้าง โครง ปิดตำนานคันคายรีสอร์ทครับ ผู้ใดมาเฮ็ดมันมา ผู้ใดล่ะติ วิศวะ วิศวะบ้านนอกแม่นบ่ บ่าวปุ้ย ต่างคนต่างเฮ็ดซอยกันครับ บานสเปนพี่น้องเอ้ย ส่งสเปน คันฝนฟ้าชลท่าดีปีหน้าครับ ก็สิเฮ็ดไว้คือเก่า เฮ็ดน้อยเฮ็ดใหญ่ส่ำใดก็จั่งเบิ่งเด้อ แต่ว่าปีนี้ก็ปัดว่าแล้วครับ งานไฮ่งานนาก็สิได้พอได้ฮุดได้ไถ พอได้ โอ้ หมู่นั่นบ่ บ่าวปุ้ย เออ ก็ผู้ละยามหน่อยจั่งสิหอบ กาแฟเอ้ย พ่อยังบ่อีหล่ะ ถ่ายให้พี่น้องเพิ่นเบิ่งแหน่ แฟนคลับเบิ่งแหน่ ไป โอ้ โทรมาจากไสเนาะครับ โทรมาจากไสพะนะ ไปรุ่นมาจ้ะ โอ้ วินมอเตอร์ไซค์ อ๋อ วินมอเตอร์ไซค์บ่ ครับ มันหมานเด้อครับ เป็นไดเนาะทางพุ้น เงียบเงียบ โอ้ วินมอเตอร์ไซค์ก็ว่าเงียบพี่น้องเอ้ย ต่างคนต่างระมัดระวังเนาะ นี่กำลังสิเอา เอาเฟียงขึ้นรถอยู่ นี่ครับ ย่านหลงแล้วบ่ได้จบ เสมียนครับพี่น้อง ฝ่ายเสมียน จบไสครับนี่ ได้เป็นเสมียนนี่เนาะ จบ ม.6 โอ้ ม.6 โอ้ ฮู้สิคืออยู่ จ้า สิสูงกว่าหมู่อยู่นี่อยู่เดียว สมแล้วครับ พออยู่รุ่นเป็นมอบหมายให้เป็นเสมียน ยินเป็นบ่จบเอาผัวก่อน เต้ โอ้ พ่อคนหล่อก่อนซื่อๆดอก โอ้ย คันบ่หล่อจ้างก็บ่เอาเด้อ จังซี่ แม่วันศิลป์ดอกเว้า รูปหล่อก็ส่ำนี่ รูปปั้นนี่ส่ำใดวัยรุ่น เออ นั่นมันคนหล่อเนาะ ถามบ่ได้เนาะ เห็นแล้วว่าโดนเลยเห็นบ่ เอ้ย ป๊าบเลยเห็นบ่ โอ้ พี่น้องเอ้ย นี่ครับ โครงสร้าง เฮ็ดกับบ่าวปุ้ยกับทีมงาน หลายผู้หลายคนครับ คันเห็นอยู่ในคลิปก็ เป็นหยังคือบ่ ก็หลายคนอยู่เด้ครับว่า เป็นหยังคือบ่ถ่ายทำตอนเฮ็ดให้เบิ่งแหน่ เพิ่นว่า เพราะว่ามันไอเดียก็ บางเทื่อก็เฮ็ดผสมผสานกัน มาเรื่อย ๆ เฮ็ดไปนำ คิดไปนำ เฮ็ดไปนำ คิดไปนำ เฮ็ดจั่งใดมันสิอยู่สิแข็ง ก็นี่แหละครับ นี่ ปีนี้ก็ถือว่าทนแดดทนฝน ทนทุกสภาวะครับ ฝนตกแฮงๆ ว่าหั่นนี่ก็ยังคงเดิมอยู่ แต่ว่าจำเป็นก็ต้องได้ม้างออกครับ นี่ครับ แล้วก็หมู่เน่าๆ หมู่เน่าๆ บ่ต้องเอาไปเด้อ สิเอาไปลงสา 25 เอา 25 แล้ว เสมียนเช็คเด้อ เสมียนเด้อ 25 แล้ว เออ 25 ต้อง 25 เป็น 50 แล้วเด้อ 50 แล้ว เออ จ่อแล้ว จ่อแล้ว เอาละ ห้ามนับครับ ห้ามนับ ห้ามนับ อันนี้ก้อนแตกก็เอาเด้อนี่ มีก้อนหนึ่งเลย บ่ หมู่ก้อนแตก แม่น ก้อนหนึ่งเจ๊ แม่น แตกก้อนหนึ่ง ย่านเน็ตประตูก็น้องไอ้พุ่นละเด้อ เอา อย่าย่านเถอะ เอาไป ไป ไป บักหล่าไป ลุ้นนำกันพี่น้องเอ้ย ใจจดใจจ่อซะมัน เลขสิออกละ แม่นบ่แม่วันศิลป์ จ้า แต่ว่าอันบัญชีเขียนทีเดียวทันที ลงรายชื่อแล้วแก้บ่ได้ แต่ว่าหมู่ๆ นั่นก็มีเนี่ย หมู่อันเก่าอยู่ไสประตู ยังคงเดิมครับ เก่าจักอัน บ่ได้แก้ อันเก่ามันมีอยู่ โอ้ย แม่น้องไอ้ย่าน ปาดมือหน่อยตกรถ โอ้ย พี่น้องเอ้ย มา มา มาม่วนนำกันเด้อ พี่น้องเอ้ย เงินหน่อยครับ ไป ไป หลายผู้หลายคน ใครอยู่มีตัวบรรยากาศมันดีมื้อนี้ สามทหารเสือครับ โอ้ย หนู หนูน้อย หนูน้อย เด็กน้อย หนูน้อย ตามพี่ กาแฟพี่ มาพี่นะ เบิ่งแม่สิเอาหางให้ มันว่าเขากันใกล้เอา นี่ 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 เดี๋ยวนี่ เอา เรียบร้อย เรียบร้อย โอ้ย เรียบร้อยวะ เอา เอา บ่เห็นกันเด้ โอ้ มีงานนี่กาแฟเฮ็ดเรียบร้อยแล้ว ว่าแล้วครับพี่น้องเอ้ย นี่มันอยู่มาจอนกันค่ายเฮาน้อยหล่าเนาะ เอา เรียบร้อยแล้ว มา พอวิธี เอเสะ ลองเบิ่ง มาอยู่เขตนี่ มาอยู่เขตนี่ เอาถิ่มซะลูก นี่ครับ ผู้ใดสิได้เนาะพี่น้องเอ้ย เออ ผู้ใดสิได้ ผู้ใดสิหมานพี่น้องเอ้ย สิได้ซะสิ 69 ก้อนนี่นะ ให้ลูกให้หลาน ให้พี่ให้น้องครับ ต่างคนต่างเฮ็ดซอยกัน ผู้นั้นก้อน ผู้นี้ก้อน ใบ ผู้นั้นแหน่ ผู้นี้แหน่ ใบซอยกัน ก้อนเก่าก็มีได้แหละสักก้อนเนาะ เออ สุดท้ายก็สิได้ให้หมดทุกคนล่ะคือ ห่วย คือวางซั่นเนี่ย โอ้ย 10 บาทก็เอาดอก วัยรุ่นบ่มีเงินหลายปานนั้นเด้อ ผู้ละ 20 บาทก็ได้ เออ ใส่ลายขวางนำ แม่ยินตัว ใส่ลายขวางนำ นี่ ใส่ลายขวางคือน้องไอ้นี่ มันจั่งสิบ่งวยออก แม่น กาแฟ อีหล่าลูก ลูกมาพี่ มา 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 จัดใส่ลายขวางนำ บ่ต้องฟ้าว ย่างขี้ไล่ก็ดีๆ ซื้อน้ำแข็งใส่กระติกเย็นๆ ซื้อกินดอกนะ กินน้ำแข็ง คันบ่ทายถืก โอ้ คันทายบ่ถืกสิซื้ออันเย็นๆ กับน้ำขวดมาให้จักขวดดอก เอา ใกล้เคียงนี่แม่น ระวังใกล้เคียง แต่ว่าคันสมมุติว่ามันมี 59 คันผู้ทาย 60 ถือว่าได้ถืกเด้อเด่น คันผู้ใดทายไกลไป คันใกล้อันแบบจังมัน ใกล้เคียง 70 เออ ใกล้ 72 สิ แต่ผู้ต่อไปได้ แม่นบ่น้อ แม่นบ่ แม่น แม่นจังได๋ เขาเล่นจังซี่ล่ะ นี่ โอ้ ตื่มสองมันบ่แม่น เอ้ย แม่นเพิ่นนับแล้วบ่น้อ เอา จะไล่ขวาง เอา จะให้หลุดนำกันล่ะพี่น้องเอ้ย พี่น้องแม่นสิน 75 เตี้ย เจ้าผู้เสียดำๆ นี่ 100 มานะ พุ่น พุ่น แม่น้องไฟดึกซะเต็มเหยียดเลยครับ 100 เด้อข่อยมันนะ 69 เด้อ เออ ของแม่น้องไอ้ 60 เอา น้องไอ้ 60 68 เอา ใกล้แล้วล่ะครับพี่น้อง ใกล้ความเป็นจริงแล้วล่ะ บ่โดน บ่โดนครับ ลุ้นกันพี่น้องเอ้ย 15 ฮะ 15 ก้อน 65 ก้อน เออ ผู้ใดล่ะ 65 เนี่ยนี่ แม่นบ่ เออ ไปซื้อน้ำส้มมาสู่กันกินแล้ว เอาแล้วงานนี่พี่น้องเอ้ย เอาแล้ว เอาแล้ว เพิ่นแม่น้องไอ้นับผิดบ่บัดนี้แม่ เฮ้ย ถามผู้นับตัวเนาะ เตี้ย เออ อ๋อ ผู้ใดได้ยกเด้อบัดนี้ แม่น้องไฟเศร้ายก เออ แม่น้องไฟเศร้ายกเลย เหมือนกำลังใจเลยวะ ให้กินน้ำดอก เออ เศร้ายกเด้อ เออ ให้กินน้ำดอก อีก พอ พอ นับไปก่อน นับไปก่อน เดี๋ยวกาแฟ โอ้ บ่าวปุ้ยแม่นต้นหมื่นแม่ อีกอันหนึ่งเป็น 60 เอา คือวางสั้น อีกอันหนึ่งเป็น 60 คือวางสั้น เอา เอาก็แม่นปานใด เอาอีก เอาขึ้นมาอีกอันหนึ่งเป็น 60 แล้วก็หนึ่ง สอง สาม โอ้ เอาบ่แม่นตัวล่ะ เอา เอา อันนี้เก้าแล้ว อันนี้มันเนี่ย มันสิ 70 หมดแล้ว เออ เอาก้อนนี้ขึ้น เอาก้อนนี้ขึ้น บ่าวปุ้ย เอาแล้ว บ่าวปุ้ยโซ่ยกเด้อบัดนี้ ไอ้ก้อนนี้งามบ่ลูก เอาไงคือทอเบิ่ง เออ ถ่ายงัวบ่ เอาขึ้นรถ เอาขึ้นรถไป 61 62 63 64 65 66 อันนี้บ่แม่นติ 67 67 ก้อน 68 69 70 70 โอ้ แม่ตู้สิได้ 70 ก้อน ลงโตแล้ว ฮะ ตู้ได้ แม่ตู้สิไปซื้อน้ำขวดมาหมด โอ้ย ตู้ได้ เอา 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 แม่น้องไฟไก่ก็โม เอา เอาเปรียบกันเด้อ นับดีหลงดีใจหมดเว้ย 69 หรือ 70 ก่อน 70 70 เอาข่อย 69 เด้ เออ ก็นั่นถืก ก็ถือว่าถืกแล้วนั่น ข่อยว่าอนุโลม เออ เอา บ่แม่นแม่ตู้ฮู้จักเด้ แม่ตู้บ่ได้สร้างโค้งนำหมู่เด้ เด้พี่น้อง โอ้ย แม่ตู้ได้แม่น บ่ได้มานับ ไอ้สองก้อนนี้ไปให้งัวไว้ละ ไอ้ก้อนนี้ถ่ายงัว ไปลงสา ลงสา อันนี้ 69 69 น้องไอ้ บ่มี แต่ว่าไทยแต่ที่ 69 เอา 75 ไป เดี๋ยวน้อยโพด แม่ตู้งามบ่นำเจ้า ไผสิเอาหยังบอกมา เบ้ย แม่ตู้สปอร์ตครับพี่น้องเอ้ย อันนั้นเอาไว้เนาะ เออ เออ มันดำ น้ำกรดมาเลี้ยงกัน มันดำ เอาลงสาเลย เอาไปลงสาเลยนี่ ชุดนี้ทั้งรถนี่เอาไปลงสาเหมือนล่ะนี่ มื้อนี่ เออ ไป ไป ลงสากลางทง บ่ต้องเอาไปลงสา เอาไปไว้นี่ เอาเสื่อเฮ็ดเตียงมาใส่ หืม มันสิเป็นเห็ดบ่ล่ะ อ่ะ เป็นหยังมันเป็นตัวเนาะ เดี๋ยวเรามูดดำๆ ขึ้นพุ้นละ แม่ตู้ดีใจหลายแล้วว่ะ ลาวได้เงินร้อยเจ้าของพี่น้องเอ้ย อย่าปากแห้ง ลาวสิได้ยิน ลาวดีใจ ลาวได้ อันนี้เอาบ่นี่ ลาวได้เงินร้อย บ่ สิไปถ่ายงัว ลาวดีใจได้เงินเจ้าของ 100 พุ้นนะ โอ้โห ลาวสิซื้อให้หมดเลยลาวว่า เออ อย่าปากแห้งเด้อ อย่าปากแห้ง อย่าปากแห้ง ลาวสิงง เออ ลาวสิได้ยิน ไป พ้อกันสากลางทงพุ้นละครับ มา เดี๋ยวลุงรุ่นเป็นคนขับบัดนี้ แม่น บ่ลงนี่ล่ะ เพราะว่าสิได้จัดอยู่ มันหลายก้อน เอาถิ่มลงนี่แล้ว เดี๋ยวสิได้มาเฮ็ด สถานที่เฮ็ดฮ้านให้มันดีๆ ไว้ สิบ่เอาจมลงดินเลยเด้ สิเอานั่นไว้ก่อน เฮ็ดเป็นฮ้านเป็นแท่นเป็นแท่นเป็นแท่น แม่บ่าวปุ้ย ไปถ่ายปลาไหลอยู่ บ่แม่นบ่ไปสละปลาไหลอยู่ เพราะว่ามันเฮ็ดให้มันน้ำใส ของฝากพี่น้อง ของฝากบักม่วง โอ้ แน่นอน แน่นอนพี่น้องเอ้ย แม่ตู้ดีใจเล่า ห่วย มันเรียน 150 พุ้นติ ทำไมเล่าเรียน 150 พุ้นติ เล่าดีใจเล่าว่าเล่าไทยถืกอ่ะ เออ นับดูบ่ได้ มันสิเพิ่ม เออ กินหยังวะดิ โอ้ย ดีใจแล้วบ่ดิ ไปนะมาเดี๋ยวเป็น 75 พุ้นติบัดนี้ โดนไปเตี้ย เป็นแม่มันสิได้ได้บัดนี้ แล้วก็เลยเป่า อีกเด้อเตี้ย เล่าดีใจ มันได้ปุ้ยเนาะ กาแฟตัวไอ้ ตอนที่เดียวกันไว้ แต่เหลือตนตัดนี่แล้ว เฮ้ บักอย่างคักเลยว่ะ ใจเกินเนาะ หัวกันบ่นี่แม่ โอ้ แม่ตู้ดีใจว่า นับไปนับมาฮอดร้อยนี่แม่ สิลงทุนจัก 50 บาทซื้อน้ำสู้กินนี่วะเตี้ย โอ้ แต่ว่ามีตัวว่าเราว่าจัดหนักจัดเต็มเลย เราว่าซื้อให้หมดเลย แล้วเราว่าเราดีใจ เราได้รางวัล เต็มที่เลย เราเรียน 150 เลย ฟ้าวไป ฟ้าวเลย เรา ดีใจ ย่างก่อนรถพุ่นเนาะ บ่แม่นหยังดอกพี่น้อง เราตั้งสิไปซื้ออยู่แล้ว เราอะ เราเห็นเห็ด เราดีใจเนาะ แม่น ธรรมดาเราสิได้อัน แม่นบ่ได้เราก็สิซื้ออยู่ แล้ว ซื้อแล้วสิได้จ่ายพร้อมเนี่ย เราดีใจ เราถืกรางวัล เราได้รางวัลเด้อบัดนี้ เราบ่ได้จ่ายรางวัล โอ้ ถืกรางวัลเราดีใจ เอาจั่งใดก็อย่าฟ้าวไปไสมาไสนะครับ ผู้ที่มันกำลังเบิ่งอยู่นี่ อันต่อไปกินน้ำ น้ำเย็นๆ นำแม่ตู้กัน น้ำแต่ว่าแม่ตู้สิได้น้ำหยังไม่กิน มุดแตกเอาไว้นี่ แต่ให้งัว เป็นในความ เออ ไว้ที่ไว้นี่ละ มุดแตกไว้ถ่างัวอีนั่นก็มาเลี้ยงบ่ได้ งามอยู่ เป็นในบ่าวปุ้ยหลงดีใจไปคราวหนึ่งติ โอ้ย นับผิดมันผู้ใดล่ะคือนับแหม จังว่า แม่น้องไอเฮ็ดเส้นบ่าวปุ้ยคัก บ่แม่นเด้ เลยของแม่น้องไอแล้วนะ เออ บ่เลยของเพิ่นน่ะ เออ นับจั่งใดก็ได้ตัวสิว่า เออ จวดไปพ้นไทย ไปนี่หมดสิทธิ์เลย อ๋อ แม่น้องไผเลยกอหมู่โพด อ๋อ จะได้แต่กินน้ำนำกันนะครับ อันมั่งคันไข่รีสอร์ทนำกันแล้ว จะพาไปไสมาไสกินน้ำเย็นๆ ก่อนยังไปครับ โอ้ แม่ตู้กำลังมาพี่น้อง เล่าดีใจแล้วว่าซื้อให้หมดเลยนะ ดีใจ ดีใจ โอ้ จัดหนักจัดเต็มน้ำแข็งสองถุงบักใหญ่ๆ เลยบ่าวปุ้ย อ้าว ซื้อหมด 200 พญารุ่น โอ้ ฮะ ซื้อหมด 200 เออ ห่วย ขาดทุนตัวกระเจ้า เอาไป เออ ห่วย ลองเบิ่งสิแล้ว เล่าดีใจ ดีใจ ดีใจ เล่าดีใจแล้วว่าได้ 100 เล่าซื้อตื้มอีกเป็น 200 ปาดโธ่ สปอร์ต สปอร์ต นี่ตู้นี่บ่ธรรมดาตัวนี้ ดีใจอะไรคือขาดทุน ฮะ เอาเอิ้น มันขึ้นโคก เอาน้ำแข็งยังอยู่เด้อ ทิศไปน้ำแข็งอยู่ นั่นเนี่ย จัดหนักจัดเต็มอีหลีว่ะเนาะ ลูกหลานไปไสล่ะ ลูกหลานมาเด้อ มาเด้อ ลูกหลานมาเด้อ นั่งอยู่หลังก็เย็นดี สาร นี่บ่อน สารก็ละเพิ่น เตรียมพร้อม โอ้ สปอนเซอร์เย็นๆ เออ สปอนเซอร์มีน้ำขวดน้ำโค้ก ของมีตู้เอานี่ อ๋อ กินนมกาบ้าติ นมมัน ดีนะ นี่มี ดีนะ มีงาดำ แม่น้องไผเอานี่ล่ะ ครับ นมหยังกัน คือว่ากาบ้า กาบ้า จักแล้ว กาบ้า กาบ้าบุนี่ กาบ้า กาบ้า นี่นะ กาบ้า กินอันนี้ดอก ขาผู้นับหลง โอ้ แนวใด โอ้ย มันแม่น มันจะบอกว่าปุ้ย คือบ่กินแบบเอ็มฟ้าหลวงบุญ เออ เออ เอา กลับกันแล้วเฮา ผิดกันแล้วบัดนี้ เอาเด้อ ก็ขอบคุณแฟนคลับสุหม่องสุบอนนะครับ ที่มามั่งคันไข่รีสอร์ทซอยกัน ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกคอมเมนต์ครับ ผู้บ่คอมเมนต์ก็ขอบคุณหลายๆ ขอบคุณเด้อ เฒ่าแม่ แม่พรคือแม่หยังก็คือ พร แม่พรเนาะ อยู่อันวอชิงตัน เออ เพิ่นคิดฮอดกาแฟ คิดฮอดสาวกาแฟ ขอบคุณหลายๆ ครับ ที่โทรมาเล่นมาเยี่ยมมายามนำลูกนำหลาน ขอบคุณทุกกำลังแรงใจครับ ขอบคุณทุกคอมเมนต์ ผู้บ่คอมเมนต์ก็ขอบคุณหลายๆ เด้อครับ คลิปนี้มื้อนี้ครับ มั่งคันไข่รีสอร์ท พยรุ่นพร้อมทีมงาน ก็ขอกล่าวคำว่าสวัสดีครับ ครับ สวัสดีครับ